เทื่อเดียวพี่น้อง มียอดให้เก็บกินเป็น 10 ปีค่ะ ผักหวานป่าพันธุ์สีทองค่ะพี่น้อง ยอดสีทองเหลืองอร่าม รสชาติหวานกรอบอร่อยค่ะ มื้อนี้สาวอิ๋มสิพาพี่น้องมาหายายพินค่ะ ป้าสาวอิ๋มนี่แหละพี่น้อง มาเบิ่งสวนผักหวานเพิ่นค่ะ สวนผักหวานของป้าพินส่วนมากนะพี่น้อง เกือบทั้งหมดจะปลูกด้วยเมล็ดค่ะ แล้วผู้ใดที่เอาเมล็ดไปแล้วปลูกบ่ติดและมันตาย มาฟังคลิปนี้เบิ่งค่ะ ยายพินลาวมีเทคนิคดีๆ สิมาบอกว่าลาวปลูกจั่งใดมันจั่งติด และก็มีเป็นร้อยๆ ต้นค่ะพี่น้อง แล้วสวนผักหวานยายพินน่ะพี่น้อง มีตั้งแต่เพิ่งเริ่มปลูกค่ะ ต้นระยะ 2 ปี 3 ปี 5 ปี ไปจนถึงต้นแก่ต้นใหญ่อายุ 10 ปีขึ้นไป ติดลูกติดผลแล้วก็มีค่ะพี่น้อง ให้ผลสุกผลสดให้ว่าเหลืองอร่ามอยู่ค่ะ ทั่วสวนตอนนี้ ใจเย็นๆ พี่น้อง สาวอิ๋มขออนุญาตเก็บยอดมันซะก่อนค่ะ สะออน เดี๋ยวสาวอิ๋มสิพาย่างอ้อมสวน มื้อนี้บ่ต้องฟ้าวพี่น้อง สาวอิ๋มสิพามาฟังว่ายายพินลาวปลูกจั่งใดผักหวานลาวจั่งเกิดจั่งติดค่ะพี่น้อง เท่าที่สังเกตนะพี่น้อง สาวอิ๋มสิสังเกตเห็นต้นลำไยเป็นอันดับแรกค่ะ เวลาเข้ามาในสวนต้นลำไยใหญ่ๆ นี่ล่ะพี่น้อง แล้วป้าสาวอิ๋มสิมักเอาเม็ดมาหว่านเลยค่ะ เพิ่นบอกสาวอิ๋มแบบนั้นเด้พี่น้อง ก่อนสิปลูกผักหวานค่ะ ป้าสาวอิ๋มสิไปเอายางนอกวงอันของรถมอเตอร์ไซค์พี่น้องเห็นอยู่บ่ สีดำๆ น่ะค่ะ มาวางไว้ซะก่อน และก็เอาเมล็ดสีขาวๆ ที่คัดแล้วพร้อมปลูกค่ะพี่น้อง มาฝังลงเคิ่งหมากค่ะ เคิ่งหน่วย วางตามขวางเด้อพี่น้อง แนวขวางไม่ใช่แนวตั้งค่ะ ประมาณวงล้อหนึ่งห้าเมล็ดค่ะพี่น้อง ป้องกันมันตายแน่ หรือว่ามันบ่เกิดค่ะ เพิ่นบ่เชื่อ เพิ่นว่าปลูกเม็ดผู้ใดปลูกก็ตายว่าซั่น เอาอีนี่พิน ของอีหน่อยนี่มันเอาปลูกเข้าเทื่อติ่ง นี่บ่ เห็นอยู่มันเอา นี่ มา ใส่หลายเม็ด 4 เม็ด เออ 4 เม็ด ห้าพุ้นมันใส่ สวนนี่คือปลูกเม็ดเบิดเลยบ่ป้า เออ นี่ปลูก สั่งมาจากพุ้นละบ้านหมอสระบุรี ปลูกเมล็ดจักปีป้านี่ ประมาณจักปีต้นใหญ่ ๆ 5 ปี ต้นหลุมนี่ป้าใส่จักเมล็ดนี่ ใส่ห้า ใส่ห้าเม็ด จักเหลือจักอันอยู่หั่นอยู่นี่ มีจักต้นนี่เหลือสอง หนึ่งต้น สองต้น เออ เหลือสองต้นนี่ดิ ให้มันมีร่มแดดร่มรำไรมันจะงาม นี่ นี่จะเห็นอยู่ ให้มีร่มรำไร ปุ้ย แม่มาเด็ดยอดแน่ป้า เอาเด็ดยอดมา จะเอาไปผัด จะเอาไปแกงนี่ ขอแค่มีร่มรำไรบ่ป้า นี่ พี่หน่อยก็เอาเม็ดมาปลูกเลยเนาะมื้อนี้ เฮ้ ต้นพี่เลี้ยงเพิ่นก็เป็นต้นลำไย อันนี้ป้าตั้งบักมันบ่นี่ มันสูง บักแล้วมันสูงกอง มันดีดหน้ากัน โอ้ เก็บกินเบิดปี สิเฮ็ดสาวอยากให้เพิ่นออกยอดก็แค่ป้าเด็ดใบแก่ออกแล้วก็หดน้ำบ่ป้า กินมันปีนก็นี่ออกแล้วนี่ โอ้ นี่ออกแล้วมันก็ออกอีก อันที่เห็นอยู่ในสวนนี่จักปีป้า 5 ปีชุมนี่ นี่คือต้นผักหวานอายุ 5 ปีค่ะพี่น้อง สูงท่วมหัวแล้วค่ะ ป้าสาวอิ๋มบอกว่าปลูกแค่ประมาณปี 2 ปีค่ะ ดูแลดีๆ คันเพิ่นติดแล้ว เพิ่นก็สิแทงยอดขึ้นมาแล้วค่ะพี่น้อง ต้นผักหวานป่าปลูกแรกๆ มักน้ำค่ะ รดน้ำให้ชุ่ม แต่ว่าน้ำห้ามขังค่ะ เพราะว่าสิเฮ็ดให้รากเน่า พอติดแล้วตั้งตัวได้แล้วค่ะ ป้าสาวอิ๋มว่าปล่อยจอยได้เลยค่ะ อาทิตย์หนึ่งหดแค่ 2 มื้อก็ได้พี่น้อง การปลูกผักหวานป่าภายใต้ต้นพี่เลี้ยง ข้อดีของเพิ่นก็คือว่ามันมีร่มรำไร เฮาบ่ต้องไปซื้อสแลน บ่ต้องลงทุนเพิ่มค่ะ ได้ร่มเงา ซอยบังแดดค่ะพี่น้อง ลดความชื้นในช่วงบ่ายค่ะ และก็ลดอุณหภูมิรอบต้นได้ในช่วงที่แดดจัดๆ รากของต้นพี่เลี้ยงสิซอยหาอาหารค่ะ ลักษณะของฮากผักหวานป่าสิเป็นฮากกาฝากค่ะพี่น้อง สิอาศัยดูดแร่ธาตุจากต้นพี่เลี้ยงค่ะ คันเฮามีต้นพี่เลี้ยงมันก็สิโตไวใหญ่ไวนั่นล่ะค่ะ ข้อสุดท้ายข้อดีของการมีต้นพี่เลี้ยงก็คือซอยลดความแห้งแล้งค่ะพี่น้อง เฮ็ดให้ต้นผักหวานป่าเฮาฟื้นตัวตั้งตัวได้เร็วขึ้นค่ะ ช่วงนี้ในสวนของยายพินค่ะพี่น้อง มีทั้งแบบว่ายอดอ่อนและก็มีทั้งลูกสุกค่ะ คือในสวนมีหลายรุ่นมากๆ ค่ะพี่น้อง ผลสุกสดค่ะ ผลดิบเขียวๆ ก็ยังมี ยอดอ่อนก็ออกค่ะ ป้าสาวอิ๋มยังบอกว่าเทคนิคในการเฮ็ดให้ยอดผักหวานมียอดกินตลอดทั้งปี ก็คือการรีดใบ การเด็ดใบนั่นล่ะพี่น้อง พอเพิ่นแทงยอดออกมาใบแก่ให้เฮาเด็ดค่ะ แล้วก็หดน้ำพี่น้อง แค่นี้เฮาก็สิมีผักหวานกินตลอดทั้งปีค่ะ เฮาค่อยๆ ปลูก ค่อยๆ ศึกษาไปค่ะพี่น้อง ถ้าถามสาวอิ๋มว่าผักป่าน่าปลูก น่าสิเอามาปลูกนี่มีหยังแน่ หนึ่งในหั้นต้องมีผักหวานค่ะพี่น้อง ในใจสาวอิ๋มนะคะ และก็สาวอิ๋มคิดว่าหลายๆ คนก็สิคิดคือกันค่ะ ถ้าเฮามีผักหวานป่าจักห้าต้น 10 ต้น พอไว้กินพี่น้อง เฮาสิสามารถทำสาวเพิ่น และก็ให้เพิ่นออกยอดได้ตลอดทั้งปีค่ะ สำหรับผู้ใดเด้อพี่น้อง เบิ่งคลิปนี้แล้วอยากสิเอาไปทดลองปลูก โอ้ย อยู่หลังบ้านข่อยมีฮ่มหมากลำไยอยู่ ฮ่มหมากตะกบอยู่ พี่น้องสั่งได้ค่ะ สาวอิ๋มสิแปะพิกัดตะกร้าไว้ให้เด้อพี่น้องเด้อ ตะกร้าที่สาวอิ๋มปักไว้ให้ก็คือเม็ดผักหวานป่าที่คัดแล้วพร้อมปลูกค่ะ ตะกร้านี่ลิงก์นี่ที่วางไปค่ะ เฮาคัดเลือก ทุกเมล็ดแล้วพี่น้อง อัตราการงอกสูงค่ะ อัตราการเกิดสูงมากกว่า 90 เปอร์เซ็นต์ค่ะ คันผู้ใดสนใจสินค้าพี่น้อง ใกล้สิหมดฤดูกาลเม็ดผักหวานป่าสุกแล้วเด้อค่ะ ตะกร้าหน้าคลิปค่ะ หรือว่าในคอมเมนต์กดได้เลยเด้อจ้า